สวัสดีครับนะครับ บ่รู้ว่าสิแนมเห็นหน้าหรือบ่ พอดีเพิ่นว่าให้เอาหน้าออกกล้องจักหน่อยนะครับ ก็เพิ่งได้ไมค์มาครับ ก็บ่รู้ว่ามันสิดังส่ำบ่บุ ก็ได้ลองมื้อนี้ล่ะครับ ก็หลักๆ ก็ลองกล้องนำแหน่นะครับ ก็บ่ค่อยสิเป็นคนกล้าออกกล้องปานใดนะครับ ก็มีด้วยในหลายๆ สาเหตุ ก็คือผมเป็นโรคซึมเศร้า หมอเพิ่นบอกว่าเป็นโรคซึมเศร้าครับ ซึ่งก็ด้วยสภาพร่างกายที่มันเปลี่ยนไปนะครับ ตอนนี้แข้วหน้าก็บ่ยังแล้วครับเดี๋ยวนี้ มันก็ยอมรับสภาพเจ้าของบ่ได้ปานใดอยู่นะ แต่ว่าก็ส่วนตัวก็บ่เป็นปัญหาดอก เพราะว่ามันเป็นความจริงที่มันเกิด ก็ยอมรับได้ แต่ว่าก็ว่าสิถ่ายภาพไปเกี่ยวกับเกษตรนี่แหละครับ แต่ว่าบางทีการจดจำหน้ามันก็ต้องมีภาพหน้าให้ AI เพิ่นจดจำนะครับ ส่วนมื้อนี้สิมาเว้าเรื่องหยัง ก็คือผมอยากมาเว้าเรื่องบักเขือนี่ล่ะนะครับ ซึ่งหลายๆ คลิปที่ผมได้ถ่ายไปกัน มันสิเป็นใบแหมนะครับ ใบแหม ซึ่งก็ผมได้ไปศึกษาทั้งนำพี่ชายทั้งนำผู้ใดก็มีปัญหาเดียวกันเบิดนะครับ มันเกิดจากแมลงหวี่ขาวนะครับ สำหรับปัญหาในแมลงหวี่ขาวนี่ มันสิบ่แม่นว่ามันสิเอาออกมากินแค่น้ำเลี้ยงของเราซื่อๆ นะครับ มันมีปัญหาเรื่องโรคนำนะครับ เป็นพาหะนำโรคนำเชื้อแบคทีเรียนำนะครับ เชื้ออิหยังผมก็บ่แน่ใจ ผมจำชื่อมันบ่ได้ ก็คือว่าถ้าเป็นเกี่ยวกับบักถั่ว โรคใบแหมใบหยังซี้ มันสิเป็นสาเหตุของเชื้อรา เชื้อหยัง เชื้อรานี่มันสิเป็นอยู่ข้างล่างกับความชื้นนะครับเนาะ แต่ว่าอันนี้ผมก็จำชื่อมันบ่ได้ครับ ตอนนี้จำชื่อบ่ได้ แต่ว่าก็คือจำมันอยู่ มันก็สิเป็นสาเหตุของโรคพวกนี้ล่ะ การกำจัดก็ยากอยู่นะครับ ถามว่ายากบ่ ก็ยาก แต่ว่าฉีดยาตายดีบ่ ตายดีนะครับ แต่ว่ามันก็มาใหม่นั่นแหละ มันขยายตัวได้ไวนะครับ ผมฉีดไปก็หายแล้ว ดอกเริ่มมาแล้วนะครับ เริ่มสิเป็นดอกม่วงเต็มแล้ว แต่ว่าก็เริ่มมีใบแหมๆ อีกคือกันนะครับ ตอนแรกผมก็คิดว่าด้วยความร้อนหรือหยัง แต่ว่าบ่แม่นดอก มันเป็นนำตัวแมลงหวี่ขาวนี่แหละนะครับ ตอนนี้ก็ยังเห็นตัวเลย มันขยายพันธุ์ไวขนาดครับ หลายกว่าแมงเม่าอีกนะครับ ก็การกำจัดก็คือ วิธีการผมก็ว่าผมสิเอามาใส่เป็นการเอาแนวใส่กะปิ๊บมารมควันเบิ่งนะครับ ซึ่งก็สิเป็นจั่งใดก็จั่งค่อยว่ากันเนาะครับ อันนี้เป็นออกหน้ากล้องเทื่อแรกนะครับ ก็เลยอาจสิบ่หยังบ่ถูกต้องอยู่ แต่ว่าก็คงสิได้ออกไปเรื่อยๆ นะครับ